بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގެ ކަލޭގެފާނު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޓީސީ ހެންވޭރު ޒުވާނުން އަދި މިތަނަށް ވަޑައިގެން ތިބޭ އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ޒުވާނުން ކުޅިވަރުގެ ތެރެއިން ދައްކާދޭން ބޭނުންވަނީ ޓީމް ވަރކް، ކޮންސްޓްރަކްޓިވް އެންގޭޖްމަންޓް، ދެން ލީޑަޝިޕާ ސްކިލް. މީގެ ބޭނުމަކަށް ވަނީ ކޮންމެ މަސައްކަތެއް ވެސް ކުރިބޯށްޓާ ހަމަޔަށް ގެންދަން ބޭނުންވާ ކަމަށް ވަންޏާ، އެކުލެވޭ މުހިއްމު ކަންތައްތަކެއް މީ ޓީމް ވަރކް. އެއްވެސް މީހަކަށް ސޯލޯ އޮޕަރޭޓަރެއްގެ ގޮތަކަށެއް ގޮއްސަ މުޅި ޓީމެއް ކުރިބޯށްޓާ ހަމަޔަކަށް ނުގެންދެވޭނެ. އެމަ ޓީމް ވަރކް ވަރަށް މުހިއްމު. ހަމަ އެގޮތަށް ޒުވާނުން މި އެންގޭޖްމަންޓް މި ދައްކާދެނީ އަޅުގަނޑުމެންގެ މާލެ މިހާރު ހަލަބޮލިވެ މިއޮތްވަރުން. އަޅުގަނޑުމެން ގަބޫލުކުރަން ބޭނުން ނުވި ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގެ އެކި އެކި ނޭބަހުޑުގެ ތެރޭގެ އެކިކަހަލަ މައްސަލަ އެބަ ދިމާވޭ. އަޅުގަނޑު ބޭނުންވަނީ މިރޭ މި ފެށޭ މި ކުޅިވަރު މި ދަނޑު ހުޅުވުމާއެކީ މި ފެށޭ ކުޅިވަރުގެ ހަރަކާތްތަކުގެ ތެރެއިން ހަމަ މިކަހަލަ ކުޅިވަރު މުބާރާތްތަކަށް އެހެން ނޭބަހުޑްތަކަށް ދައުވަތު ދީގެން އަޅުގަނޑުމެންގެ ތެރޭގަ މިހުރި ނުތަނަވަސްކަން ކޮންމެސް ވަރަކަށް ނިމުމަކަށް ގެނައުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު ކޮންމެހެން ބޭނުން ކުރާކަށް ބޭނުމެއް ނޫން އެއްވެސް ކަހަލަ ލޭބަލްތަކެއް. އަޅުގަނޑު ބޭނުން ކުރަން ބޭނުންވަނީ ޒުވާނުން އެކުވެގެން ގްރޫޕެއްގެ ގޮތަށް، ނޭބަހުޑެއްގެ ގޮތަށް މަސައްކަތް ކުރާކަމަށް ވަންޏާ އެކި ކަހަލަ ސްޓްރެސްއާ އެކި ކަހަލަ ސްޓްރޭން އެ ނޭބަހުޑަކަށް އަންނާނެ. އޭގެ ތެރޭގަ އެތައް ސަބަބުތަކެއް ހިމެނޭނެ. އެހެންނަމަވެސް ކުޅިވަރުގެ ތެރެއިން މިކަހަލަ މުބާރާތެއްގެ ތެރެއިން ނޫނިއްޔާ މި ފެށޭ އެންގޭޖްމަންޓުގެ ތެރެއިން އަޅުގަނޑަށް ކޮށްދޭންވީ މަސައްކަތަކީ، ދިވެހި ރައްޔިތުންނަށް ކޮށްދޭންވީ މަސައްކަތަކީ، ކުޅިވަރުގެ ތެރެއިން ޓީމް ވަރކާއެކީ ކޮންސްޓްރަކްޓިވްލީ އެންގޭޖް ވާކަން ދައްކާދޭންވީ. އޭރަށް މިކަން ނެތި މިހާރު އޮންނަ ހާލަތުގެ ތެރޭގަ މި ދާ އެކި އެކި އުނދަގުލުގެ ތެރޭގަ މިއަންނަ ސްޓްރޭންގެ ތެރޭގަ ސްޓްރެސްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދިމާވާ ހިތްދަތި ކަންތައްތަކަށް ހައްލުތަކެއް ގެނެވޭނެ. ކޮންމެހެން ހުރިހާ ކަމަކީ ވާހަކަ ދައްކަން ހައްލު ކުރާ ކަންތަކެއް ވެސް ނޫން. ވަރަށް ގިނަ ކަންތަކީ ވާހަކަ ދައްކަން ހައްލު ކުރާ ކަންތައް. އަނެއްބައި ކަންތައްތަކީ ޕްރޮޑަކްޓިވްލީ އެބައިގެ އެނަރޖީ މިކަހަލަ ކަންކަމުގަ ބޭނުން ކޮށްގެން އޭގެ ޒާތުގަ މައްސަލަތައް ހައްލުވެގެން ދާ ކަންކަން. އެހެންވީމަ، މިހާރު މި ކުރެވޭ ކަންތައްތަކުގެ ތެރެއިން ކޮންސްޓްރަކްޓިވްލީ އެންގޭޖް ވެވޭނެ ޖާގަ މި ލިބިގެން ދަނީ. ކުޅިވަރަކީ ހުރިހާ ތަފާތު ޚިޔާލުތަކެއް އެއް މޭޒެއް ކައިރިއަށް ނޫނީ އެއް ޕިޗެއްގެ މަތިން އެ ހައްލު ކުރެވޭނެ ކަންތައް. މީ ރަގްބީއެއް ނޫން އެއްގޮތަކަށް ވެސް ހަސަދަ ފިލުވާލާކަށް. ފުޓްބޯޅައަކީ ހަމަ ވަރަށް ރީތި ކުޅިވަރެއް، ވަރަށް ހަމަ ހުރިހާ އެންމެންގެ ސްކިލް ދައްކާދޭ ކުޅިވަރެއް. އެހެންވީމަ އަޅުގަނޑު ނެތިން ހަށިގަނޑުގެ ތަރުބިޔަތުގެ ވާހަކަ ދައްކާކަށް، ސަރޓަންލީ އެއީ ހަމަ ގިވަންއެއް. އެއެއް ނޫން. އަޅުގަނޑަށް ބޮޑަށް މުހިންމުވެގެން މިއުޅެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަޖެހުން، ހަމަޖެހުން ގެނެސްގެން ދެން އަޅުގަނޑުމެން ބޭނުންވާ އެހެން ކަންތައްތައް ކުރެވެން މިއޮންނަ. އެހެންވީމަ މީ ވަރަށް ވަރުގަދަ ފުރުސަތަކަށް ވެގެންދާނެ މިހާރު އެސްޓީއޯގެ ފަރާތުން އަދި އެހެން މި ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކީ ޓީސީއަށާ ކުޑަ ހެންވޭރަށާ މި ހަދިޔާ ކުރެވިގެން މިދާ މި ފެސިލިޓީއަކީ އަޅުގަނޑު މިދެންނެވި ކަހަލަ ކަންތައްތައް ހައްލު ކުރަން ހަމަ ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް. މީކީ ވަކި ގަޑިއަކު ނޫން، ހުރިހާ ގަޑިއަކު ވެސް ކުރެވޭނެ. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކުޅިވަރަށް ޝައުގުވެރިކަން ހުރި ވަޒީރުން ވަރަށް ގިނަ. އެބޭފުޅުން ވެސް ހަމަ މިކަހަލަ އެންގޭޖްމަންޓްތަކުގެ ތެރޭގަ ބައިވެރިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑަށް މިކަމުން ލިބޭނެ އެންމެ ބޮޑު އުފަލަކަށް މި ވަނީ ހަގީގަތުގަ ވެސް މިދެންނެވި ގޮތަށް މި ޕިޗުން، މި ޕާކުން އަޅުގަނޑު މިދެންނެވި ކަންތަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ނޭބަހުޑެއްގެ ތެރޭގަ މަސައްކަތް ކުރާއިރު، ޓީސީ ނޫނިއްޔާ އެހެން ބައެއް ކުޅިވަރުގެ ތެރޭގަ އޮންނަ ވާދަވެރިކަމުގެ ތެރެއިން މިތަނުން މި ވާދަވެރިކަމުގެ ތެރެއިން އެންގޭޖް ވެގެން ކުރިއަށް ދާކަމަށް ވަންޏާ އަޅުގަނޑު ހީވަނީ ނުތަނަވަސްކަން އަންނަ އެހެން ކަންކަމަށް ހަމަ ވަރަށް ބޮޑު ހައްލެއް ހޯދޭނެ ކަމަކަށް މިކަން ވެގެން ދާނެ. ބައިބަލާ ކުޅޭއިރު ވެސް ހަމަ އެކަހަލަ ގޮތްގަ މިވަނީ. ބައިބަލާ ކުޅޭއިރު ވެސް ހަމަ ބައިބަލާގެ ޓީމްތަކުގެ ތެރޭގަ މި ވާދަވެރިކަމުގެ ތެރެއިން ހަމަ މިކަހަލަ އެތައް ގިނަ ކަންތައްތަކެއް ހައްލުވެގެންދޭ. މުބާރާތުގެ ތެރޭގަ ހުރިހާ އެންމެންނަކީ އެކުވެރިކޮށް މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ މިތަނުގަ އަބަދު ކުޅެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މާލެ ކަހަލަ މި ތޮއްޖެހިފަ އޮތް ތަނެއްގަ އަދި އިޖްތިމާޢީ އެކަހަލަ، އެކި ކަހަލަ ސްޓްރެސްފުލް ކަންތައްތަކާ ހެދި އުފެދޭ މައްސަލަތަކަށް ވަރަށް ބޮޑު ހައްލުތަކެއް އަންނާނެ މިކަމުގެ ތެރޭ. އެކަމް މި އެއްގޮތަކަށް ވެސް މިކަމުން ހުރިހާ ހައްލެއް އަންނާނެ ވާހަކައެއް ބުނާކަށް ވެސް ނޫން. އެކަމަކު މި ދަނޑުން it would go a long way މިކަހަލަ މައްސަލަތައް ރިޒޯލްވް ކުރަން. އެހެން އަޅުގަނޑަށް އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނީ މި ފެށޭ ޒުވާނުންގެ ހަރަކާތްތަކަށް މިކަހަލަ ޖާގައެއް ހަމަޖެހިގެން ދިޔާމަ މިކަހަލަ ކަންތައްތަކަށް ހައްލުތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެއީ އަޅުގަނޑަށް ހަމަ ހަގީގަތުގަސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ދެން އަޅުގަނޑަށް ޔަގީން މި ޕިޗް އަޅައިދެއްވީ އެސްޓީއޯގެ ފަރާތުން މި ޕިޗް ހަލާކުވިޔަ ނުދީ އެސްޓީއޯއިން ބަލަހައްޓަވާނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ މި އެއްވެސް ހިތުގަ މި ކުޑަވެސް ޝައްކެއް ނެތް. ދެން އެއާއެކީ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދޭތެރެއަކުން މި ފެށިގެން މިދިޔަ ބައެއްކަހަލަ ކަންތައްތައް ވެސް މިހާރު އެހެރީ ހުއްޓިފަ. ޒުވާނުން ނޭބަހުޑެއްގެ ތެރޭގަ މަސައްކަތް ކުރާއިރު، ޒުވާނުން ގެދާވާ ކޮންގްރިގޭޓް ވާ ތަންތަން. ދެން ކޮންމެސް ވިސްނުމެއްގެ ތެރެއިން ހަމަ ރަނގަޅު ވިސްނުންތަކެއް މި ވިސްނާފަ މި ބައެއްކަހަލަ މި ކަންތައްތައް މި ދޭތެރެއިން ކުރެވިގެން ދިޔައީ. އެހެންނަމަވެސް، މުޅި މައްސަލަ ދިރާސާކޮށްފަ އެކަމަށް ހައްލެއް ހޯދެން ދެން އަޅުގަނޑުމެންގެ ސަރުކާރުން މިހާރު މިއޮތީ ނިންމާފަ އެކަންކަން އިތުރަށް ކުރިއަށް ނުގެންދާ. އެންމެ އާދައިގެ ބަހުރުވައިން ކަމަށް ވަންޏާ މި ހަޓުތައް ރޫޅާލުމުގެ ކަންތައްތަކެއް މި ދޭތެރެއިން ފެށިގެން ދިޔައީ. އެކަމަކު އޭގަ ހަމަ ގަބޫލުކުރައްވާ ހަމަ ވަރަށް ރަނގަޅު މަގްސަދެއް، އެއްވެސް ކަހަލަ ގޯސް މަގްސަދެއް އޮވެގެނެއް ނޫން ސަރުކާރުގެ ފަރާތުން އެކަން ފެށިގެން ދިޔައީ. އެހެންނަމަވެސް، އެކަމަކުން އެކަނި މި ހައްލުކުރަން އުޅޭ މައްސަލަ ހައްލު ނުވާކަން އަޅުގަނޑުމެންނަށް ގަބޫލު އެބަ ކުރެވޭ. އަނެއްކާ މިގޮތަށް ކޮންގްރިގޭޓް ވާ އެކި އެކި ނޭބަހުޑުގެ ކްލަބްތައް ވިޔަސް ނޫނިއްޔާ މި ކަހަލަ ހަރަކާތްތެރިކޮށް އުޅޭ ކުދިން ކަމުގައި ވިޔަސް މި ކޮންގްރިގޭޓް ވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރަން. މިވަގުތު މި ހަވާލުވެ ހުރި މަގާމުގެ ހައިސިއްޔަތުން ވެސް ދަންނަވާ ވާހަކައެއް. އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރަން މިކަހަލަ ހުރިހާ ފަހަރެއްގަ ގޯސްތަކެއް ހިނގާނެ ކަމަށް. އެވުރެން ޕޮޒިޓިވްލީ އަޅުގަނޑުމެންގެ ސައިޑުން ވެސް އެބަ އެންގޭޖް ވާން ޖެހޭ މިކަހަލަ ކަންކަން. އެހެން މުޅި މައްސަލަ ދިރާސާ ކުރެވެންދެން ދެން މިހާރު އޮތީ އޭރު ކުރި މަސައްކަތް ވެސް ހަމަ ހޯމް މިނިސްޓަރ ވެސް ހަމަ މި ގަބޫލު ކުރައްވައިގެން މިހާރު އޮތީ ހުއްޓާލާފަ. އެމަ ދަންނަވަން މި އުޅެނީ ކޮންމެ ކަމެއްގަ ވެސް ލޯ އެންފޯސް ކުރަން ތިބޭ ބަޔަކަށް ނޫނީ ފިޔަވަޅު އަޅަން ތިބޭ ބަޔަކަށް ފުރުސަތު ނުދިނުމޭ އެންމެ ރަނގަޅު ކަމަކީ. އެ ޒުވާނުންނަކީ ހަރަކާތްތެރިކަމާއެކީ ކޮންސްޓްރަކްޓިވްލީ މަސައްކަތް ކުރަން ތިބި ބައެއް. މި ދަނޑުތަކުގަ ސްޓްރީޓް ސޮކާގެ ތެރެއިން ބްރެޒިލްގަ ވެސް އުފެދިގެން މިދަނީ ހަމަ ނެޝަނަލް ޓީމަށް އަރާ ކުޅުންތެރިން. ސްޓްރީޓް ސޮކާގެ ތެރެއިން ޑޭވް ދެން މިހާރު އުމުރު ކަޓައިފި ކަންނޭނގެ. އެކަމް މިތާ އެބަ ތިބި ހަމަ ގައިމުވެސް ސްޓްރީޓް ސޮކާގެ ތެރެއިން ހަމަ މި ނެޝަނަލް ލެވެލްގަ ސްކިލް ޑިސްޕްލޭ ކުރެވޭ ވަރުގެ ކުޅުންތެރިން އެބަ ތިބި. މިރޭ މިތަނުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ ކުޅުންތެރިން ވެސް ފެނިގެން ދާނެ. ޓޮމް ވެސް މިރޭ އެބަ ކުޅުއްވާ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އެމަ ދަންނަވަން މިއުޅެނީ ކުޅިވަރަކީ ނޫނިއްޔާ މިކަހަލަ މި ސްކިލް ދެއްކުމުގެ ޑިސްޕްލޭ ހުރިހާ ކަމަކީ ވަކި ފެންވަރެއްގެ، ވަކި އުމުރުފުރައެއްގެ ނޫނީ ވަކި ގިންތިއެއްގެ ބަޔަކަށް އޮތް އެއްޗެއް. މިހާރު މިތިބީ ޕޮލިޓީޝަނުން. ރައްޔިތުންގެ ކަންކަން ނިންމައިދިނުމަށް، ރައްޔިތުންގެ އަޑު މަޖިލީހުގަ އުފުލާ މެމްބަރުން، ޓޮމްމެން މި ކުދިން މި، ހުސެން ވެސް މި، ހަމަ ކުޅިވަރު ކުޅޭ ވަރުގަދަ ކުޅިވަރު ސްޓާރުން މި. އެހެންވީމަ ހިންގަވާށޭ، އެޒް އެމްބެސެޑާސް މަސައްކަތްތަކެއް ކުރަން. މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ، ޚާއްޞަކޮށް މާލޭގަ މި އުޅޭ ޒުވާނުންގެ ތެރޭގަ އުޅޭ މައްސަލަތައް ޕޮޒިޓިވްލީ އެންގޭޖްވެގެން އެކަން ހައްލުވޭތޯ ބަލަމާ ހިނގާށޭ. އެ ހައްލުވާކަން ވާކަން ވަންޏާ ލޯ އެންފޯސް ކުރަން ތިބޭ ވަރަށް ގިނަ ބަޔަކަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެންދާނެ. މި ފެސިލިޓީއަކީ ހަމަ ގައިމުވެސް މިކަން ކުރުމަށްޓަކާ މަގު ފަހިކޮށްދޭނެ ފެސިލިޓީއެއް. މިކަހަލަ އެހެން ފެސިލިޓީތައް އަޅުގަނޑުމެން ގިނަ ކުރަން މި ކުރާ މަސައްކަތަކީ ވެސް ހަމަ މި ދެންނެވި ގޮތަށް މި ކަންކަން ހައްލު ކުރަން މި ކުރެވޭ މަސައްކަތް. މިއަދު އަޅުގަނޑަށް ޔޫތު މިނިސްޓަރ މަލީހު އެސްއެމްއެސް ކުރެއްވި. އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތަށް ވެއްޖިއްޔާ މި މަހުގެ ތެރޭގަ ހަމަ އެތަން އަތޮޅު ތެރޭގަޔާ އެކީ 10 ފުޓްސަލް ދަނޑު ޕިޗް ހަމަ އެކަނި މި މަހުގެ ތެރޭގަ ނިމޭނެ. އެމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރެވެނީ ހަމަ ޒުވާނުން އެންގޭޖް ކޮށްގެން، ޒުވާނުންގެ ހުސް ވަގުތު މިގޮތަށް ޕްރޮޑަކްޓިވްލީ އެންގޭޖް ވެގެން ކަންތައްތައް ކުރަން. އެމަ ސަރުކާރުން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑު ބޭނުންވަނީ މިރޭ މިތަނަށް ވަޑައިގެން ތިއްބެވި ހަމަ ހުރިހާ ގިންތިއެއްގެ ބޭފުޅުން މިކަމުގަ އެހީތެރިވެ ދޭށޭ. އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަމެއް ހައްލެއް ނުވާނެ. ހަމައެކަނި ހައްލުކުރަން އޮތް ވަސީލަތަކީ ހިތްހަމަ ނުޖެހިގެން އަޅުގަނޑުމެންގެ ނެގެޓިވް އެނަޖީ ބޭރުކޮށްލުމަކީ ކަންކަން ހައްލުވާ ކަމެއް ނޫން. ނެގެޓިވް އެނަޖީ ބޭރު ކުރީމަ އެއަށްވުރެން ބޮޑެތި ޑިސްޓްރަކްޓިވް ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރެއިން އަންނާނެ. އެހެންވީމަ ހަމަ އަނެއްކާ އިތުރު ބޭޑް ބްލަޑާ އިތުރު ނެގެޓިވް އެނަޖީ ޖާގަ ލިބެނީ. އެކަމު ކޮންސްޓްރަކްޓިވްލީ އެއީ ވާހަކަ ދައްކައިގެން ކަމަށް ވިނަމަވެސް، ޕިޗުގެ މަތީގަ މި ކުޅެވޭ ކުޅިވަރުގެ ތެރެއިން ނަމަވެސް މިކަން ހައްލުވާކަން ވަންޏާ، everybody is better off, everybody is a happier person. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ މި ކުރަން ބޭނުންވާ ކަމަކީ. ދެން މިއާ އެކީ އިތުރަށް ޒުވާނުންނަށް ކޮށްދޭން ހުރި ކަންތައްތަކުގެ ވާހަކަ ތަފްސީލުކޮށް ދަންނަވާކަށް ނެތިން. އެހެންނަމަވެސް ދަންނަވަން ބޭނުންވަނީ ޒުވާނުންނަށް ދަތިވެފަ ހުރި ކަންތައްތައް ހައްލުކޮށްދިނުމަށްޓަކާ ހަމަ ކުރަން ހުރި މަސައްކަތްތަކެއް ބައިވަރު ސަރުކާރުން އޭގެ މަސައްކަތްތައް ހަމަ ފަށައިގެން މި ގެންދަނީ. އޭގެ ތެރޭގަ ހަމަ ޒުވާނުންނަށް ވަޒީފާ ހޯދާދިނުމުގެ ފުރުސަތުތައް މިކަހަލަ ހުރިހާ ކަންތައްތަކެއް އެބައުޅޭ. ދެން ކްރިޓިކުން މިހާރުވެސް އެ ބުނޭ ކޮބާހޭ ހޯދާދޭން ބުނި ވަޒީފާތައް. ވަޒީފާއަކީ އެއްދުވަހު ނިދާފަ އަނެއްދުވަހު ހެނދުނު ހޭލާއިރު ޑަޒަނުން ސަތޭކައިން ހާހުން އުފެއްދޭ އެއްޗެއް ނޫން. ވަޒީފާއަކީ އޭގެ ޒާތުގަ އިޤްތިޞާދުގެ ފަންކްޝަނެއް. އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުވީމަ ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެން މިދަނީ. އެހެން ނޫންކަން ވަންޏާ ވަޒީފާ ލިބެން މިއަންނަނީ ކުންފުނިތަކުން ހޯދާދޭ ވަޒީފާ، ސަރުކާރުގެ މަގާމްތަކުން ހޯދާދޭ ވަޒީފާ. މި ވަޒީފާތަކަށް ބަލާފިކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ ކެރިގެން ދަންނަވާނަން ވަރަށް ގިނަ ވަޒީފާތައް މިހާރުވެސް ހޯދާ ދެވިއްޖެ. އެކަމު މީކީއެއް ދިވެހިރާއްޖޭގެ ޒުވާނުން ވަޒީފާ ނުލިބިފަ ތިބި ޒުވާނުންގެ ތެރެއިން އެކަށީގެންވާ އަދަދަކާ ކައިރިއަށްވެސް އެމީހުންނަކަށް ޖާގަ ދެވޭނެ މި ހަރަކާތެއް ނޫން. ސަރުކާރު ކުންފުނިތަކަށް ވެއްދުން ނޫނިއްޔާ ސަރުކާރު އޮފީސްތަކަށް ވެއްދުން. ސަރުކާރު އޮފީސްތަކަށް ވައްދާއިރު ހަމަ މި ސިވިލް ސަރވިސްގެ ހަމަ އޮންނަ އުސޫލުތަކެއް އެބައޮވޭ. އެކަމަކު ތަފާތު އެކި އެކި އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުވެގެން ދިޔާމަ އެ އުފެދެނީ ވަޒީފާގެ ފުރުސަތު. އެހެންވީމަ، އެސްއީޒެޑުގެ ބިލުގެ ވާހަކަ ދެއްކި ނަމަވެސް، މި މާލޭގަ ހަދަން މިއުޅޭ މި ސްޕޯޓިން ކޮމްޕްލެކްސްގެ ވާހަކަ ދެއްކި ނަމަވެސް، ހުޅުމާލޭގަ މި އުފައްދަން އުޅޭ ޔޫތް ސިޓީ ކަމުގެ ވާހަކަ ދެއްކި ކަމު ނަމަވެސް، މި އުފެދެނީ އެތައް ބައިވަރު މަސައްކަތެއް ކުރެވޭނެ މި ޖާގަތަކެއް މި އުފެދެނީ. އަޅުގަނޑު މިސާލެއް ދަންނަވާނަން. މިއަދާ ހަމަޔަށް ޖެހެންދެން އަޅުގަނޑުމެންގެ ސަރުކާރު އައިރުވެސް އައްޑުއަތޮޅުގަ އޮންނަ މި ހިތަދޫގެ ޕޯޓު، ކުޅުދުއްފުށީގަ އޮންނަ ކުޅުދުއްފުށީގެ ޕޯޓު، މީ ވަކި ދެ ކުންފުންޏަކުން ހިންގާ ދެ ޕޯޓު ގޮތަށް މި އޮންނަނީ. އޭގެ ޒާތުގަ އެތަންތަނަކީ ފައިދާ ލިބޭ ތަންތަނެއް ނޫން. މާލޭގަ މި އޮންނަ ޕޯޓްސް އޮތޯރިޓީން ސަބްސިޑައިޒް ކޮށްގެން މި ހިންގަނީ. މި ސަރުކާރުން މި ނިންމީ ހަމަ ޒުވާނުންނަށް ވަޒީފާ ހޯދާ ދިނުމަށްޓަކާ މި ދެ ޕޯޓަކީ ވެސް މާލޭގަ މި އޮންނަ އެމްޕީއެލްގެ ޕޯޓުގެ މެނޭޖްމަންޓުގެ ތެރޭގަ ހިމެނޭ މި އަނެއް ދެ ޕޯޓު ކަމަށް ހަދަން. އެއާއެކީ މި އަންނަނީ އައްޑޫ ހިތަދޫ ޕޯޓު ވެސް، ކުޅުދުއްފުށީ ޕޯޓު ވެސް، އެ ހިސާބުން ޕޯޓުގެ ބޭނުން ހިފައިގެން ރަށުތެރެ ތަރައްގީ އައުމަށްޓަކާ ފުރަތަމައިނުން ވެސް އެމްޕީއެލުން އެކުރާ މަސައްކަތުގެ ތެރޭގަ މި އަހަރު ފަށާނެ. ކޮންމެސް ފެންވަރެއްގެ އެކޮމޮޑޭޝަން ފެސިލިޓީއެއް އެ ހަދަނީ، 2 ސްޓާ ނޫނީ 3 ސްޓާގެ މި އަނެއް އެކޮމޮޑޭޝަން ފެސިލިޓީ ހަދަނީ. އޭގެ ބޭނުމަކަށް ވަނީ އެތަނުގެ ހުރިހާ މަސައްކަތެއް ހަވާލުވެގެން ދާނެ. އައްޑޫގެ ކަމަށް ވަންޏާ، އައްޑޫ ހިތަދޫ ކަމަށް ވަންޏާ، އައްޑޫގެ ރައްޔިތުން އެތާ އުޅޭނީ. އެތަނަކަށް އެއްވެސް މަސައްކަތަކަށް ބޭރު މީހެއް ގެންނާކަށް ނޫން ޚިޔާލުކޮށްފަ އޮތީކީ. މީ އޭގެ ޒާތުގަ މިހާރު އެތައް ވަޒީފާއެއް ނެތި ތިބޭ ކުދިންނަށް ވަޒީފާ އުފައްދާ ދެވޭނެ ކަމެއް. އެކަމް މިކަހަލަ މަސައްކަތް ޑުޕްލިކޭޓް ނޫނިޔާ ރެޕްލިކޭޓް ކުރެވޭ ހުންނަނީ ބައެއް ކަންތައްތައް. ޖެނެރަލީ ބޮޑު އަދަދެއްގެ ބަޔަކަށް ވަޒީފާގެ އެތައް ހާސް ފުރުސަތެއް އުފެދިގެން ދާނެ ހަމަ އިޤްތިޞާދު ވަރުގަދަވީމަ ދެއްތޯ. އެހެންވެގެން އަޅުގަނޑާއެކީ އަޅުގަނޑުގެ ޓީމުގެ މަސައްކަތް ކުރައްވާ ހުރިހާ އެމްޕީން ވެސް އެހާ ވަރުގަދަ ސަމާލުކަމެއް ދެއްވައިގެން އެސްއީސީގެ ބިލް ފާސްކޮށްދެއްވީ ވެސް އަދި އިޤްތިޞާދީ އެޖެންޑާއަކަށް މަސައްކަތް ކޮށްދެއްވަނީ ވެސް އެ ރީޒަނަށްޓަކާ. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. މިރޭ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެން މި އިޙްތިފާލުގަ މި ބައިވެރިވަނީ މީ ވަރަށް ހަމަ ހެޕީ، ވަރަށް އުފާވެރި ފަންކްޝަނެއްގަ އަޅުގަނޑުމެން ބައިވެރިވަނީ. މީގެ ތެރެއިން ތިކުދިންނަށް ބޭނުންވާ މުނިފޫހިފިލުމުގެ އައިޓަމްގެ އިތުރަށް ކޮންޝަސްލީ ދެން ވިސްނާ މި ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ ފުޓްބޯޅައިގެ ތެރޭގަ އެހެންޏާ އެހާ އެކުވެރި ނޫން ޓީމްތަކާއެކީ އެކުވެރިކަމާ އެކީ ހަމަ ކަލޭމެންގެ ސްކިލް ޑިސްޕްލޭ ކޮށްލެވޭނެ ފެސިލިޓީއެއް މި ގާއިމްވެގެން ދިޔައީ. މިކަންކަން ގިނައިން ކުރެވޭ ކަމަށް ވަންޏާ، ގިނައިން މިކަންކަން ކުރެވޭ ކަމަށް ވަންޏާ ހަމަ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އެހާ ބޮޑަކަށް މި އޮންނަ މި ދެބައި މީހުންގެ ދޭތެރޭގަ އޮންނަ ގުޅުން ސްޓްރެއިން ވެގެނެއް ނުދާނެ. ސްޓްރެއިން ވެގެން ނުދާ ކަމަށް ވަންޏާ ކުށް މަދުވާން އެ ލިބޭ ހަމަ ބޮޑު ފުރުސަތެއް އެއީ. އެހެންވީމަ މިކަހަލަ ކޮންމެ ފެސިލިޓީއަކުން އަޅުގަނޑުމެން ސަރުކާރުން ބޭނުންވާ މިދެންނެވި ގޮތަށް ޒުވާނުންނަށް ހަމަޖެހުން އަދި ޒުވާނުންގެ ހަމަޖެހުމުގެ ތެރެއިން މުޅި މުޖްތަމަޢަށް އަންނަ ހަމަޖެހުމަށް ހަމަ ވަރަށް ބޮޑު މި ދޮރާށްޓެއް ހުޅުވިގެން ދާނެ މި ފެސިލިޓީގެ ތެރެއިން ވެސް. އެހެންވީމަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ހަމަ ވަރަށް މި އެންޓަޓެއިނިން މެޗެއް ކުރިއަށް އޮތީ. އަޅުގަނޑަށް އެނގޭ އަދީބް ވެސް އަދީބްގެ ސްކިލް ހަމަ ދައްކާލައްވާނެ، ހަމަ އެގޮތަށް ތައްތި ވެސް ތައްތިގެ ސްކިލް ދައްކާލާނެ، އަދި މި މޮނަކޯޔާ ކޮއްކޮޔާ ދެން ވެސް ތިބި ކުދިން އެކުދިންގެ ސްކިލް ދައްކާލާނެ. އަޅުގަނޑު ހަމަ މިރޭ މި ކޯޗަކަށް މި މަޑުކޮށްލީ ހަމަ ސްކިލް ބަލާލުމަށްޓަކާ. އެނީވޭ، މި ފެސިލިޓީގެ ބޭނުން ތިބޭފުޅުން ރަނގަޅު ގޮތުގަ ހިއްޕަވާ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން ހަމަ ފެސިލިޓީގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފައިގެން ހަމަ މި ކަހަލަ މި އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކުގެ ތެރެއިން ވެސް ސަފީރުންތަކެއް ނޫނީ އެމްބެސެޑަރުންތަކެއް މި އުފެދެނީ. ޕީސް އެމްބެސެޑަރސް ގޮތަށް ނޫނިޔާ އެންގޭޖިން އެމްބެސެޑަރސް ގޮތަށް މި އުފެދެނީ. މި އުޅޭ ސޮސައިޓީގެ ތެރޭގަ މި އުޅޭ ސްޓްރެއިނަށް ކޮންމެސް ވަރެއްގެ ލުޔެއް ހޯދާދިނުމަށްޓަކާ. ދެން ހިނގާ އަޅުގަނޑުމެން މި ގޭމް ބަލާލަން. ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. އަނެއްކާ މި ޓީސީއާ ކުޑަ ހެންވޭރު ކުދިންނަށް ޝައްކެއް ވެސް ނެތް ގޮތުގަ މުނިފޫހިފިލުވުމަށް އެކުދިން މިހާތަނަށް ބަލަހައްޓަމުން އައި ދަނޑު ދެން އިރާދަކުރެއްވިޔާ އެކުދިން ދެކޭ ހުވަފެނާ އެއްގޮތަށް މިހާރު މިއޮތީ ދަނޑު ޑިވެލޮޕް ކޮށްދެއްވާފަ. އެސްޓީއޯއަށް، އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ އާދަމް މި ކަހަލަ ހުރިހާ އިޖްތިމާޢީ ކަންކަމެއްގަ ހަމަ އައުޓްސްޓޭންޑިންގްލީ ކޮންޓްރިބިއުޓް ކުރައްވާ މި ލީޑަރެއް އާދަންއަކީ. އާދަނަށް ވެސް ހަމަ މި ފުރުސަތު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކީ މިކަމަށް ސްޕޮންސަޝިޕް ދެއްވި ހަމަ ހުރިހާ މި ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ ހަމަ މިކަހަލަ ޒުވާނުންގެ ހުރިހާ ހަރަކާތްތަކެއްގަ ސަރުކާރުގެ ވެސް ހަމަ ހުރިހާ ކުންފުނިތަކުން ވެސް އަދި ޕްރައިވެޓް ސެކްޓަރުގެ ވެސް ހުރިހާ ކުންފުނިތަކުން ވެސް ހަމަ ސްޕޮންސަޝިޕް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑު އެދޭ ގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.